재채기. 귀여운 척 아닙니다. 이것도 소리의 원리예요. 봐봐요. 재채기를 할 때 얘가 싹 올라가잖아요. 여기가 칸지까지 가잖아요. 그래서 재채기, 이게 이렇게 가면 재채기 이렇게 나오는 거지. 가지고 여기를 써서 소리를 낸 거지. 제가 막 재채기 막 이렇게 귀여운 척 한 게 아니에요. 재채기를 이쪽에 쓰면 재채기 한 거지. 이게 전혀 아닙니다.